హరే కృష్ణ అందరికీ 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తున్నాము. సో ఈరోజు శ్రీమద్ భగవద్గీతలోని 5వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఈ 5వ అధ్యాయము దీన్ని కృష్ణ భక్తి భావనలో కర్మయోగము లేదా దీన్నే కర్మ సన్యాస యోగము అని కూడా పిలువబడేటువంటి అధ్యాయము. సో ఈరోజు ఈ అధ్యాయాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో నిన్నటి అధ్యాయమైనటువంటి దివ్య జ్ఞానము అనేటువంటి అధ్యాయంలో ఆ కృష్ణ భగవానుల వారు ఈ భగవద్గీత యొక్క అంటే ప్రాచీనత్వాన్ని గురించి ఆయన వివరించినటువంటిది. అంటే ఈ భగవద్గీతను అర్జునుడికే కాకుండా అంతకు ముందు నుంచే ఉన్నటువంటిది, అంటే సృష్టి ప్రారంభం నుండే ఉన్నటువంటి ఈ విషయాన్ని ఆయన తెలియచేస్తూ ఉన్నటువంటిది. సో ఆయన దానిని గురు శిష్య పరంపర ద్వారా మొదట ఆయన సూర్యదేవుడికి వివస్వానుడికి వివరించడము, వివస్వానుడేమో తిరిగి దానిని మానవ జాతి పితగా చెప్పబడేటువంటి మనువుకు ఉపదేశించడము, మనువు తిరిగి దానిని ఇక్ష్వాక రాజుకు ఉపదేశించినటువంటి విషయాలను ఆయన చెప్పి ఆయన యొక్క భక్తుడు మరియు మిత్రుడు అయినటువంటి కారణంగా ఈ దివ్య జ్ఞానాన్ని నీకు నేను వివరిస్తూ ఉన్నాను అంటూ ఆ పరంపరలో వస్తూ ఉన్నటువంటి విషయాలని ఆయన చెప్తారు. అప్పుడు అర్జునుడు అడుగుతాడు, మరి సూర్యుడేమో నీకంటే పూర్వం నుండి ఉన్నటువంటి వాడు కదా, అలాంటప్పుడు నువ్వు అతనికి ఇది చెప్పావంటే నేను దీన్ని ఏ విధంగా అర్థం చేసుకోవాలని అడిగితే అప్పుడు చెప్తాడు, నీకు నాకు అనేకమైనటువంటి జన్మలు గడిచినవి, నేను పుట్టుక లేని వాడని నాశనం లేనటువంటి వాడను అంటూ ఆయనక ఎందుకు అవతారాన్ని ఆయన తీసుకుంటున్నారు, యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అంటూ చెప్పినటువంటిది. అలాగే పరిత్రాణాయ సాధూనాం అంటూ సాధువులను రక్షించుకోవడానికి దుష్టులను శిక్షించడానికి ఆయన ఈ విషయాలను బోధించినటువంటి విషయాన్ని మనకి చెప్పబడినటువంటిది. ఆయన యొక్క గురించి తెలుసుకోవడం వల్ల ఎవరైతే బహిరాహిత్యంగా ఉంటారో, అలాగే ఈ భౌతిక జగత్తులో ఇతర దేవత అర్చన విధానము, అలాగే గుణాలను బట్టి వారికి ఉన్నటువంటి సంబంధాలను, సో ఆ విధంగా కర్మల గురించి ఆ అధ్యాయంలో మనకి కృష్ణ భగవానుల వారు బోధించినటువంటి విషయాలు మనము 4వ అధ్యాయంలో చూసినటువంటివి. మరి ఈ క్రమంలో ఈ దివ్య జ్ఞానాన్ని ఒక గురువుని దరిచేరి ఆయన దగ్గర నుంచి నేర్చుకోవాలి అనేటువంటి విషయాన్ని చెప్పి, ఆయన ద్వారా పొందినటువంటి ఈ జ్ఞానము మరలా భ్రమలో పడనివ్వదని, కష్టాల సాగరం నుండి దాటిస్తుంది అని, అన్ని పాపపు ప్రతిచర్యల నుండి మనల్ని బయటపడవేస్తుంది అంటూ ఆ భగవాన్ల వారు చెప్పినటువంటి విషయాలను మనము చూసినటువంటి. సో ఆ విధంగా ఆ భగవంతుడు ఆ దివ్య జ్ఞానాన్ని ఎలా తెలుసుకోవాలి అని, అలాగే మరి ఎవరు ఈ దివ్య జ్ఞానాన్ని పొందలేరు అనేటువంటి విషయాన్ని కూడా ఆయన చెప్పినటువంటిది. ఎందుకంటే జ్ఞానము విశ్వాసము లేనటువంటి వారికి ఈ విషయాలను వారు అవగాహన చేసుకోలేరు అని చెప్పి ఇక ఆయన చివరిగా చెప్తారు. ఆ చివరి శ్లోకంలో ఆ అధ్యాయంలో, ఓ భర్త వంశస్థుడా, అందువల్ల అజ్ఞానం మూలంగా నీ హృదయంలో తలెత్తినటువంటి సందేహాలన్నింటినీ కూడా జ్ఞాన ఆయుధం ద్వారా ఖండించి యోగలో స్థితుడవై యుద్ధం చేయడానికి సన్నద్ధం కమ్ము అంటూ ఆయనని అర్జున్ని ప్రోత్సహించినటువంటి విషయాన్ని మనము చూస్తాం. సో ఇక ఈరోజు
మనము ఈ 5వ అధ్యాయాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. సో 18 రోజుల్లో భగవద్గీత అవగాహన అనేటువంటి కార్యక్రమంలో 5వ అధ్యాయము కర్మ సన్యాస యోగము, దీన్నే కృష్ణ భక్తి భావనలో కర్మయోగముగా పిలువబడేటువంటి ఈ అధ్యాయాన్ని మనం చూస్తూ ఉన్నటువంటిది. ఈ అధ్యాయంలోని మొదటి శ్లోకం. సో ఆ విధంగా 4వ అధ్యాయంలో దివ్య జ్ఞానము అనేటువంటి అధ్యాయంలో కృష్ణ భగవానుల వారు అర్జునుడికి బోధించినటువంటి ఆ బోధనలు విన్న తర్వాత అర్జునుడు ఈ విధంగా అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంససి యచ్రేయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుని, ఓ కృష్ణ, మరి మొట్టమొదట నీవు నన్ను కర్మత్యాగం చేయమని చెప్పావు, మరలా ఇప్పుడు భక్తితో కూడిన కర్మ ఉపదేశించుచున్నావు. మరి ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయతో అది నాకు చెప్పు. ఎందుకంటే అంతకుముందు అధ్యాయంలో ఆయన కర్మ త్యాగం చేయమని చెప్పి, మరి ఇప్పుడేమో మళ్ళీ భక్తితో కూడినటువంటి కర్మలను చేయమని చెప్తున్నావే, మరి ఈ రెండింటిలో అంటే కర్మలను త్యజించడమా లేదా భక్తి భావనలో కర్మలను ఆచరించడమా, ఈ రెండింటిలో ఏది ఉత్తమమైనది, ఏది ప్రయోజనకరంగా ఉంటుందో రెండు మార్గాల్లో ఒకదాన్నే చెప్పు నాకు అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ అధ్యాయంలో ఆ భగవానుడు భక్తియుత కర్మ అనేటువంటిది ఆ మానసిక కల్పనల కంటే ఉత్తమమైనది అని తెలియచేస్తూ ఉన్నటువంటి విషయం. అలాగే భక్తి యోగము సులభమైనటువంటి విషయము అనేటువంటిది కూడా ఈ అధ్యాయంలో తెలియచేసేటువంటిది. ముందుగానే అర్జునుడు అడుగుతూ ఉన్నాడు, అందుకే కర్మ త్యాగమా లేకపోతే భక్తితో కూడినటువంటి కర్మలను చేయడమా, మరి ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో అందుకే అడుగుతున్నాడు. సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంససి యచ్రేయ ఏతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అంటే ఇక్కడ ఏదో ఒకటి నాకు బ్రూహి అంటే దయచేసి నిశ్చయంగా చెప్తావా, ఈ రెండింటిలో ఏది ఉత్తమమైనది, అంటే సన్యాసం త్యాగం చేయడమా లేదా యోగంలో భక్తి భావనలో కర్మలను ఆచరించడమా అంటూ అడుగుతూ ఉన్నటువంటిది. సో కర్మ సన్యాసం చేసి మరి ఆ భక్తియుత సేవలో భక్తిలో నిమగ్నమై ఉండేటువంటి ఈ రెండింటిలో విచ్ ఈస్ బెటర్, కర్మ సన్యాసమా కర్మ యోగమా అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. దానికి ఆ భగవానుడు ఈ అధ్యాయంలో మనకి ఈ భక్తి యోగాన్ని గురించి ఇక ఆయన వివరిస్తూ ఉండేటువంటి అంశాలను మనము చూస్తాం. సో ఇక అర్జునుడు అడిగినటువంటి దానికి ఆ భగవంతుడు శ్రీకృష్ణ భగవానుడు సమాధానం చెప్తున్నాడు. శ్రీ భగవాను వాచ సన్యాస కర్మయోగచ్చ నిశ్రేయసకరావుభౌ
తయోస్తు కర్మ సంన్యాసాత్ కర్మయోగో విశిష్యతే. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, శ్రీకృష్ణ భగవానుడు సమాధానం చెప్తున్నారు అర్జునుడికి. ఓ అర్జున, కర్మ సన్యాసము అంటే కర్మలను త్యజించడము, మరియు కర్మయోగము అంటే భక్తిలో కర్మలను చేయడము, రెండు కూడా మోక్షాన్ని కలగజేస్తాయి. అంటే రెండు కూడా మోక్షానికి మంచివే. కానీ ఆ రెండింటిలో కర్మ సన్యాసము కంటే కూడా భక్తితో కూడినటువంటి కర్మ ఏ ఉత్తమము అంటూ చెప్తున్నటువంటిది. అంటే ఇక్కడ భగవానుడు చెప్తున్నటువంటి, అంటే కామ్య కర్మలు భౌతికమైనటువంటి బంధానికి కారణమవుతూ ఉంటాయి. మరి ఆ దేహ సౌఖ్యాన్ని మనము మెరుగుపరుచుకోవడనే లక్ష్యంతో నెలకొన్నంత వరకు సో మనిషి ఇది వివిధ రకాలైనటువంటి కర్మలలో నెలకొని ఉండవలసినటువంటిదే. కాబట్టి ఆ కర్మ సన్యాసం కంటే కూడా భక్తితో కూడినటువంటి కర్మలను చేయడమే ఉత్తమమైనది అనేటువంటి విషయాన్ని ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. కాకపోతే అవన్నీ కూడా భగవత్ సంబంధంలో అదే చెప్తున్నారు, బట్ డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఫర్ ద ఫ్రూట్స్ ఫర్ యూ. అంటే ఆ ఫలాలపైన ఆపేక్ష లేకుండా మనం మన యొక్క కర్మలను మనం నిర్వర్తిస్తే మనకి కావలసినవన్నీ కూడా ఆ భగవంతుడే అందించేటువంటి అంశముగా ఇక్కడ మనం చూడవచ్చు. సో కాబట్టి మన కర్తవ్యాన్ని మనము నెరవేరుస్తూ ఉన్నట్లయితే మనం చేసినటువంటి కర్మ ఫలాలను ఆ భగవంతుడే మనకి అందించేటువంటి అంశం. సో కాబట్టి ఎప్పుడు కూడా ఒక అభక్తులు ఎప్పుడు ఏదైనా వాళ్ళు పొందినట్లయితే అది నేను ఎంతో కష్టపడి సాధించాను, నా వల్లనే అయింది అనే భావనలో ఉంటారు. కానీ భక్తులు ఎప్పుడు కూడా ఏది తాను పొందినది భగవంతుని యొక్క కృప ద్వారానే తాను పొందాను అనేటువంటి ఒక భావనతో ఉండగలిగేటువంటి విషయాన్ని మనము ఇక్కడ చూసేటువంటిది. సో కాబట్టి మనకి ముఖ్యంగా కర్మలను ఆచరించడం అనేది కృష్ణ భక్తి భావనలోనే చెయ్యాలి అనేటువంటి చెప్తున్నారు. ఇంకా చెప్తున్నారు, జ్ఞేయస నిత్య సన్యాసి యో నద్వేష్టి నకాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, తన కర్మ ఫలాలను ద్వేషించని వాడు, అలాని ఆ కర్మ ఫలాలని కోరుకోని వాడు నిత్య సన్యాసి అనబడతాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఎవరైతే పరిపూర్ణంగా కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు తన కర్మ ఫలాల పట్ల ద్వేషం గాని కోరిక గాని లేకుండా ఉంటాడు, అటువంటి వాడు నిత్య సన్యాసి అని అనబడతాడు అని చెప్తున్నారు. ఓ మహాబాహువులను కలిగిన వాడా అర్జున, సకల ద్వంద్వాల నుండి విడిపడిన అలాంటి వ్యక్తి సులభంగా భవబంధనాల నుండి విముక్తి పొందుతాడు. సో అంటే ఈ లాభం అంటే ఈ కర్మఫలాలను ద్వేషించని వాడు కోరుకోను, అంటే ఈ ద్వంద్వాలు మానవమానాలు సుఖ దుఃఖాలు లాభ నష్టాలు అనేటువంటి వాటి గురించి ఆలోచించినటువంటి వాడు ఈ భవబంధనాల నుండి బయటపడి, అంటే ఈ మనసులో ద్వంద్వత్వాన్ని వదిలివేసినటువంటి వాడు, అంటే ఆ ద్వంద్వ స్థితి నుండి విడిపడినటువంటి వాడు ఈ భౌతిక జగత్తులో ముక్తుడైనటువంటి వాడుగానే చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఇక్కడ మనకి మరి ఆ విధంగా ఈ పరిస్థితుల నుండి బయటపడినటువంటి విషయాలను మనం చూస్తూ ఉంటే మనకి ఇక్కడ రాజా అంబరీష్ ఆయన్ని మనము ఒక ఉదాహరణగా, అంటే భక్తి భావనలో కర్మలను ఆచరిస్తూ ఉండడము, అలాగే కర్మ సన్యాసాన్ని స్వీకరించినటువంటి ఆ దుర్వాస ముని, వీళ్ళిద్దరిని గురించి చూసుకున్నట్లయితే మనకి ఇక్కడ మరి ఈ అంటే కర్మ సన్యాసమా, కర్మ అంటే భక్తి భావనలో కర్మలను ఆచరించడమా అనేటువంటి దాంట్లో ఏది ఉత్తమంగా ఉంటుంది అనేది తెలుస్తుంది. ఎందుకంటే ఇక్కడ రాజా అంబరీష్ అనేటువంటి ఈయన తన రాజ్య పరిపాలన చేస్తూ, అంటే
తన యొక్క గృహస్థ ధర్మాన్ని నిర్వర్తిస్తూ సక్రమంగా ప్రజాపాలన చేస్తూ ఉండేటువంటి వాడు. మరి ఆయన అలాగే ఆ భగవంతుని యొక్క భక్తి, విష్ణు భక్తి భావనలో ఉండి నిరంతరం కూడా ఆ భక్తియుత సేవలోనే నిమగ్నమై ఉండేవాడు. ఆయన యొక్క భక్తికి మెచ్చి ఆయనకి విష్ణు భగవానుడు తన యొక్క సుదర్శన చక్రాన్ని అతనికి రక్షణగా ఉంచారు అని చెప్తారు. ఆ విధంగా ఆయన కృష్ణ భక్తి భావనలో నిమగ్నమవుతూ ఉన్నటువంటి సందర్భంలో ఒకసారి ఏకాదశి వ్రతం తాను పూర్తి చేసుకొని ద్వాదశి గడియల్లో పారాయణం చేస్తూ ఉన్నటువంటి సమయంలో ఆయన దగ్గరకు దుర్వాస ముని వస్తారు. అప్పుడు ఆయన మునిని ఒక బ్రాహ్మణోత్తముడిగా ఆయన్ని సాదరంగా ఆహ్వానపరిచి తన యొక్క ఆతిథ్యాన్ని స్వీకరించమని అడుగుతాడు. సరే ఆ దుర్వాస ముని చెప్తాడు, అంబరీష, నేను చాలా దూరం నుంచి ప్రయాణం చేసి వచ్చాను కదా, నేను నదికి వెళ్ళి స్నానం చేసి వస్తాను, ఈ లోపల మీ ఏర్పాట్లన్నీ మీరు చేసుకోండి అని అంటాడు. సరే అని ఇక్కడ ఆయన నదికి వెళ్తారు. ఈయన ఏర్పాట్లన్నీ కూడా తయారు చేస్తాడు ఆతిథ్యం ఇవ్వడానికి. అయితే ఈ ఏకాదశి గడియలన్నీ, అంటే ద్వాదశి పారాయణ గడియలు మించిపోతూ ఉన్నటువంటి సమయంకి ఇంకా ఈ దుర్వాస ముని రాడు అక్కడికి. రాకపోయేటప్పటికి మరి ఏం చేయాలి, ఇక పారాయణ చేయాలి కాబట్టి ముహూర్త సమయానికి అక్కడ ఉన్నటువంటి పెద్ద బ్రాహ్మణులు వీళ్ళు చెప్తారు, మరి మీరు ఏకాదశి దీక్ష చేసిన ఫలం లభించాలంటే ద్వాదశి పారాయణం చేయాలి కదా, అంటే మరి అతిథి రాకుండా ఎలా చేస్తామంటే అప్పుడు చెప్తారు, మీరు కొంచెం నీళ్లు తీసుకోండి, తులసి దళ నీళ్లు సరిపోతుంది, ఈ లోపల అతను వస్తే ఆయనతో పాటు మనం చేయొచ్చు అంటే సరే అని తీసుకొని అదే సమయంలో అక్కడికి వస్తాడు దుర్వాసం. అప్పుడు ఆ జరిగిన అంటే ఏం తెలుసుకోకుండా నన్ను అతిథిగా అంటే పిలిచి నాకు చేస్తానని చెప్పి నేను రాకమునిపై నువ్వు దీక్ష విరమణ చేస్తావా అంటూ కోపగించుకొని తన జట్లం నుండి ఒక ఎంట్రుకను తీసి రాక్షసుని తీసి అతని మీదకి పంపుతాడు. వెంటనే సుదర్శన చక్రము ఆ రాక్షసుని కాల్చి బూడిద చేసేస్తుంది. సో అప్పుడు ఇక సుదర్శన చక్రం దుర్వాస ముని వెంట పడుతుంది. దుర్వాస ముని వెంట పడితే ముని అటు ఇటు పరిగెడుతూ వెళ్ళి బ్రహ్మ దగ్గర వేడుకుంటాడు. బ్రహ్మ దగ్గరికి వెళ్తే బ్రహ్మ నిన్ను కాపాడలేను, ఎందుకంటే నువ్వు విష్ణు భక్తులకు అపరాధం చేశావు అని అంటే శివుడి దగ్గరికి వెళ్తాడు. శివుడు కూడా నిన్ను కాపాడను, నువ్వు విష్ణు దగ్గరికి వెళ్ళమంటే మళ్ళీ విష్ణు దగ్గరికి వెళ్తాడట. విష్ణు దగ్గరికి వెళ్తే నువ్వు నా భక్తులకు అపరాధం చేశావు కనుక నువ్వు మళ్ళీ వెళ్ళి నా భక్తుడిని వేడుకో అంటే తిరిగి మళ్ళీ వచ్చి ఆ అంబరీషుని వేడుకుంటాడు. ఆ సమయంలో అంబరీషుడు విష్ణు చక్రంతో చెప్తారు, ఆ దుర్వాసముని గొప్ప మహాత్ములు వారు, ప్రారంభంలో వారిపైన నాకు ఏ అభిప్రాయం ఉందో ఇప్పటికి కూడా అదే అభిప్రాయం ఉంది, వారిని మన్నించండి అంటే విష్ణు చక్రం శాంతిస్తూ ఉంది. అప్పుడు దుర్వాసముని తన తప్పు తెలుసుకొని, అంటే ఇక్కడ భక్తి భావనలో కర్మలు ఆచరించేటువంటి వాడి యొక్క గొప్పతనాన్ని మనం ఇక్కడ తెలుసుకోవచ్చు. సో మరి ఆ విధంగా సరైనటువంటి వైరాగ్యము అంటే సరైనటువంటి అవగాహన, అన్ని వదిలివేసి ఉన్నంత మాత్రాన సరైనటువంటి వైరాగ్యం కాదు. సో ఇక్కడ అంబరీషుడు రాజ్య పరిపాలన చేస్తూ ప్రజలందరిని రక్షిస్తూ రాజభోగాల్లో ఉన్నప్పటికీ కూడా మరి నిజమైనటువంటి వైరాగ్యము ఆ భక్తి భావనలోనే వస్తుంది అనేటువంటి విషయం మనకి ఇక్కడ తెలిసేటువంటి. ఇంకా చెప్తున్నారు, కేవలము అజ్ఞానులే భక్తి యోగమును అంటే కర్మయోగము భౌతిక జగత్తు యొక్క విశ్లేషణ అధ్యయనమునకు అంటే సాంఖ్యమునకు భిన్నమైనదని పలుకుతారు. కానీ ఈ రెండు మార్గాలలో ఏ ఒక్కదానిని సమగ్రంగా అనుసరించినను రెండింటి ఫలాలను పొందగలరని పండితులు చెప్తూ ఉంటారు. అంటే సరైనటువంటి అవగాహన లేని అజ్ఞానులు మాత్రమే ఈ రెండు వేరు అని భావించి చేస్తారు. కానీ ఈ రెండు మార్గాల్లో సక్రమంగా నిర్వర్తించినట్లయితే ఆ రెండింటి నుండి కూడా ఒకే ఫలాలను పొందవచ్చు అని పండితులు చెప్తారు అర్జున అంటూ చెప్తూ ఉన్నది. ఇంకా చెప్తున్నారు, యత్ సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ యపశ్యతి సపశ్యతి. విశ్లేషణాత్మకమైన అధ్యయనము ద్వారా పొందగలిగే స్థితిని భక్తితో కర్మలను ఆచరించడం ద్వారా కూడా పొందవచ్చు. కాబట్టి కర్మ సన్యాసము మరియు కర్మ యోగము ఒక్కటి అని చూసిన వాడే
నిజంగా ఉన్నది ఉన్నట్లు అంటే వాస్తవికమైనటువంటి స్థితిని ఎరిగిన వాడవుతాడు అర్జున అంటూ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, భగవంతుని భక్తియుత సేవలో నెలకొనకుండా కేవలము సమస్త కర్మలను సన్యసించడము మనిషిని సుఖవంతునిగా చెయ్యలేదు. కానీ భక్తియుత సేవలో నెలకొనిన ముని శీఘ్రమే పరబ్రహ్మమును పొందగలడు అంటూ చెప్తూ ఉన్నటువంటి, అంటే ఇక్కడ ఆ సన్యాసస్తు మహాబాహో దుఃఖమాప్తు మయోగతః యోగయుక్తో మునిర్బ్రహ్మ నచిరేనాది గచ్చతి అంటూ చెప్తున్నారు. అంటే భగవంతుని యొక్క భక్తియుత సేవలో నెలకొనకుండా, అంటే భక్తియుతం లేకుండా ఈ సమస్త కర్మలన్నిటినీ కూడా త్యజించినంత మాత్రాన అతడు పరిపూర్ణత్వాన్ని పొందలేడు, సుఖాన్ని పొందలేడు. కానీ ఎవరైతే భక్తియుత సేవలో నెలకొని ఉంటారో వారు ఆ భగవంతుని యొక్క స్థితిని వారు పొందగలుగుతూ ఉంటారు, అంటే దివ్య స్థితిని పొందగలుగుతూ ఉంటుంటారు అని చెప్తుంటారు. ఎందుకంటే సాధారణంగా ఆ సన్యాస ఆశ్రమంలో ఉన్నటువంటి వారిని రెండు రకాలుగా చెప్తూ ఉంటుంటారు. మాయావాదులు, అలాగే భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి వాస్తవికమైనటువంటి వైష్ణవ సన్యాసులుగా ఉండేటువంటి వారు అని చెప్తూ ఉంటుంది. ఇంకా చెప్తూ ఉన్నారు ఇక్కడ మనకి, యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియ సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి నలిప్యతే. ఇంకా చెప్తున్నారు, భక్తితో పనిచేయువాడు విశుద్ధాత్ముడు, మనసు ఇంద్రియ నిగ్రహము కలిగి సమస్త జీవులలో ఉండేటువంటి ఆత్మ తన ఆత్మ ఒక్కటే అని తెలుసుకున్నవాడు కర్మలు చేసిన ఎటువంటి దోషము ఉండదు అని చెప్తున్నారు. అంటే ఆ కృష్ణ భక్తి భావనలో ఉండి ఎవరైతే బంధనము ఉండదు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఇక్కడ ఈ భక్తి యోగ విధానంలో పనిచేసేటువంటి ఆ విశుద్ధమైనటువంటి మనసు కలిగి అలాగే ఇంద్రియాలను నిగ్రహించుకోగలిగినటువంటి వాడు ఈ సమస్త జీవులలో ఉండేటువంటి ఆత్మ తన ఆత్మ ఒకటే, అంటే ఆ భగవంతుని యొక్క అంశాలుగానే తెలుసుకోగలుగుతారు అనేటువంటి అంశాన్ని చెప్తుంటారు. మరి అటువంటి వాడు కర్మలను ఆచరిస్తూ ఉన్న ఎటువంటి దోషము అంటదు అతనికి అని చెప్తూ ఉన్నటువంటిది. సో సాధారణంగా మనకు శ్రీమద్ భాగవతంలో భక్తి విధానాలు 9 రకాలైనటువంటి భక్తి మార్గాలను మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మ నివేదనం అనేవి 9 రకాలైనటువంటి భక్తి మార్గాలు మనకి ఇక్కడ శ్రీమద్ భాగవతంలో చెప్పబడుతూ ఉన్నటువంటి. శ్రవణం, ఆ భగవంతుని గురించి వినడం. మనకి నవవిధ భక్తి మార్గాలలో 9 రకాలైనటువంటి భక్తి మార్గాలు ఉన్నవి అని చెప్తారు. అందులో శ్రవణము మొదటిది మరియు సరళమైనటువంటిది. ఆధ్యాత్మిక ఆచార్యులు అంటే పరంపరలో ఉన్నటువంటి గురువుల నుండి ఆ శాస్త్ర గ్రంథాలను గురించి, భగవంతుడి గురించి, భగవంతుని యొక్క లీలలు, ఆయన యొక్క గుణాలు, ఆయన ఆచరించిన కర్మల గురించి వినడం. దీనికి ఉదాహరణగా పరీక్షిత్ మహారాజుని చెప్తుంటారు మనకి. అలాగే ఇక కీర్తనం, ఆ భగవంతుని గురించి, ఆ భగవంతుని యొక్క నామాలు, ఆ భగవంతుని యొక్క రూపాలు, ఆ భగవంతుని యొక్క గుణాలు, నిత్యమైనటువంటి ఆయన యొక్క లీలల గురించి నిరంతరము ఇక్కడ కీర్తించడం.
అదే కీర్తనము అని చెప్తూ ఉంటారు. సో ఈ కీర్తనానికి మనకి ఉదాహరణకు సుఖదేవ గోస్వాములు, అలాగే వాల్మీకిని కూడా చెప్పవచ్చు. ఇక స్మరణం, నిరంతరము ఆ భగవంతుడిని గుర్తు చేసుకునేటువంటి విషయం. సో దానికి మనకి ప్రహ్లాదు మహారాజుని చెప్తారు. పాదసేవనం, ఆ భగవంతునికి ఎప్పుడు ఆ భగవంతుని యొక్క పాద పద్మాలకు సేవలు చేసుకోవడం, లక్ష్మీమాత ఉదాహరణ. అర్చనం, పూజ చేయడం. సో పృథు మహారాజుని ఉదాహరణగా చెప్తారు. వందనం అర్పించడం భగవంతుడికి, ప్రేయర్స్, ఆ భగవంతునికి వందనాలు అర్పించుకోవడం. దీనికి ధ్రువ మహారాజుని ఉదాహరణగా చెప్తూ ఉంటారు. అలాగే దాస్యం, సేవకుడుగా, ఆ భగవంతునికి సేవకులుగా ఉండేటువంటి విషయాల్లో హనుమంతుడిని ఉదాహరణగా చెప్పుకోవచ్చు. సఖ్యం, ఆ భగవంతుడితో స్నేహభావంతో కూడా భక్తి చేయవచ్చు అని చెప్తారు అర్జునుడు. ఆత్మ నివేదనం, తనను తాను పూర్తిగా ఆ భగవంతునికి సమర్పించుకోవడం బలి మహారాజ్. సో ఇంకా మనకి చెప్తుంటారు, దివ్య చైతన్యంలో ఉన్న వ్యక్తి చూడడము, వినడము, తాకడము, వాసన చూడడము, తినడము, నడవడము, నిద్రపోవడము, శ్వాసించడము వంటివి చేస్తున్నప్పటికీ నిజానికి తానేమీ చెయ్యట్లేదని తనలో తాను సర్వదా ఎరిగి ఉంటాడు. ఇవన్నీ కూడా ఇంద్రియాల వలన జరుగుతూ ఉన్నటువంటి విషయాలే. ఎందుకంటే మాట్లాడుతున్నప్పుడు, విసర్జిస్తూ ఉన్నప్పుడు, తీసుకుంటున్నప్పుడు, లేదా కళ్ళు తెరిచినప్పుడు, మూసుకున్నప్పుడు ఇంద్రియాలు తమకు సంబంధించిన విషయాలలో నెలకొని ఉన్నాయి అని, తాను వాటికి దూరంగానున్నాను అని సర్వదా అతడు తెలుసుకుని ఉంటాడు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, బ్రహ్మణ్యదాయ కర్మాణి సంగం త్యక్వా కరోతి యః లిప్యతే న స పాపేన పద్మపత్రమివాంభసా. సో ఇక్కడ ఇంకా ఆ భగవంతుడు చెప్తున్నటువంటి అంశాలలో, ఎవరైతే ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తులు లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా అతడు ప్రభావితుడు కాడు అని చెప్తున్నారు. అంటే ఇక్కడ బ్రహ్మణి అంటే ఆ భగవంతునికి ఆదాయ, బ్రహ్మణ్యదాయ అంటే ఆదాయ అంటే సమర్పించి, కర్మని అంటే సమస్తమైనటువంటి కర్మలను, సంగం అంటే ఆ సంగత్వాన్ని అంటే మమకార ఆసక్తిని, త్యక్వా అంటే వదిలివేసి, ఎవరైతే ఫలితాలను భగవంతునికి వదిలి ఆసక్తులు ఏవీ లేకుండా, సంగత్వము లేకుండా తన కర్తవ్యాన్ని ఎవడైతే నిర్వర్తిస్తాడో అటువంటి వాడు తామరాకు నీటితో ఏ విధంగా అయితే, ఎందుకంటే తామరాకు నీటిలో ఉన్నప్పటికీ కూడా అది ఏ విధంగానూ నీటితో తడవదు. సో అలాగే తన చుట్టూ ఎన్నో పనులు, పాపచర్యలు ఉన్నా వాటి చేత అతడు కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు ప్రభావితుడు కాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. సో గొప్ప భక్తులు, శుద్ధ భక్తులు, శ్రీల ప్రభుపాదుల వంటి వారు పాశ్చాత్య దేశాలకు వెళ్ళి, మనం సాధారణంగా మనం చూస్తూ ఉంటాం, పాశ్చాత్య దేశాలకు వెళ్తే మనకి మన ఇవన్నీ వదిలేసి, మన సాంప్రదాయాలన్నీ వదిలేసి అక్కడికి వెళ్ళి అక్కడ ఉండేటువంటి వాటికి మోజులు పడినటువంటి స్థితులను మనం చూస్తూ ఉంటుంటాం. కానీ శ్రీల ప్రభుపాదుల వారు అప్పుడు వెళ్ళినటువంటి ఆ సమయంలో పాశ్చాత్య దేశాల్లో భోగ వాంఛల కోసం, అంటే మందు మగువలతో ఉండేటువంటి పరిస్థితులు, హిప్పీ కల్చర్ ఉన్నటువంటి రోజులలో వారు అక్కడికి వెళ్ళి వాళ్ళందరినీ కూడా మన సాంప్రదాయాలకు మార్చి, అంటే భక్తిలో ఉండేటువంటి సనాతనమైనటువంటి ధర్మాలు, సో వారందరినీ కూడా ఆ ఆధ్యాత్మిక విధానం వైపుకు మరల్చినటువంటి వాడు. ఎందుకంటే మరి అక్కడికి వెళ్ళినటువంటి వాళ్ళు చూస్తూ ఉంటుంటాం, కొన్ని పరిస్థితులలో ఎలా మారిపోతుంటామో పాశ్చాత్య మనం చూస్తూ ఉంటుంటాం. విదేశాలకు వెళ్ళి వాళ్ళు తిరిగి వచ్చేటప్పుడు ఎలా కనిపిస్తూ ఉంటుంటారో చూస్తాం. కానీ శ్రీల ప్రభుపాదులు వారు మాత్రం అక్కడికి వెళ్ళి వారిని మార్చారు, తాను మారలేదు. సో ఎలాగైతే తామరాకు నీటిలో ఉన్న నీటితో తడవదు, అక్కడ ఎన్నెన్నో రకాలైనటువంటి పాశ్చాత్య నాగరికతలు ఉన్న వాటన్నిటికీ భిన్నంగా వారినే ఈ సనాతన ధర్మం వైపుకు మరలించినటువంటి వారు. అందుకే చెప్తుంటారు, అనన్య భక్తి గల వ్యక్తి
తన అన్ని కర్మ ఫలాలను ఆ భగవంతునికే ఇక్కడ భగవంతుడు చెప్తున్నాడు, నాకే సమర్పించును, కావున నిర్మలమైన శాంతిని పొందును. అట్లు కాక భక్తి లేనివాడు, తన శ్రమకు ఫలాలను ఆశించేటువంటి వాడు అయిన వ్యక్తి బద్ధుడవుతాడు. అంటే ఎవరైతే కర్మఫలాసక్తి లేకుండా కర్మలను ఆచరిస్తూ ఉంటుంటారో అటువంటి వాడు శాంతిని పొందుతాడు. అలా కాకుండా భక్తి లేకుండా తానే ఈ భౌతిక జగత్తులో ఈ అనుభవించాలి అనేటువంటి భావనలో ఉన్నవాడు శాంతిని పొందలేడు అని చెప్తుంటారు. ఇంకా చెప్తున్నారు, సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో ఇంకా ఆయన ఇక్కడ చెప్తున్నటువంటి సర్వకర్మాని మనసా, సర్వ అంటే అన్ని, కర్మాని అంటే కర్మలను, అంటే మనస మానసికంగా, సన్యస్యా అంటే విడిచిపెట్టి, అస్తే వసిస్తాడు అంటే ఉంటారో, సుఖం వసి అంటే ఆ సుఖంగా వశం చేసుకున్నవాడు దేటిని అంటే నవద్వారే పురే దేహి, ఈ దేహంలో ఉన్నటువంటి 9 ద్వారాలకు, 9 రంధ్రాలు ఉంటాయి మన దేహంలో. మనం చూసుకున్నట్లయితే మనకి 2 చెవులు, ఒక నోరు, ఈ 2 నాసికా రంధ్రాలు 5 అయినాయి. అలాగే 2 కళ్ళు 7, అపానము, తర్వాత జననేంద్రియము. సో ఇవి 9 రంధ్రాలు ఈ దేహంలో ఉండేవి. మరి ఈ 9 రంధ్రాలలో అంటే ఇక్కడ చెప్తున్నారు, దేహదారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయడానికి కారణం కాకుండా ఉండి 9 ద్వారాలు ఉన్న నగరంలో అంటే ఈ భౌతిక శరీరంలో అతడు సంతోషంగా జీవించగలడు అంటూ చెప్తున్నారు. అలా కాకుండా తన దేహపురానికి అధిపతి అయిన దేహదారి కర్మలను తయారు చేయడం కానీ, జనులను కర్మలో ప్రేరేపించడం కానీ, కర్మఫలాలను సృష్టించడం కానీ చెయ్యడు. ఇదంతా ప్రకృతి త్రిగుణాల చేతనే చెయ్యబడుతుంది అని తెలుసుకుంటాడు అని చెప్తుంటాడు. ఇంకా చెప్తున్నారు, జ్ఞానేన తు తదజ్ఞానం యేషాం నాశితమాత్మనః తేషామాదిత్యవద్ జ్ఞానం ప్రకాశయతి తత్పరం. సో అజ్ఞానమును నశింపచేసేటువంటి జ్ఞానము చేత మనిషి ప్రకాశవంతుడైనప్పుడు, పగటి సమయంలో సూర్యుడు సర్వమును ప్రకాశింపచేయునట్లు అతని జ్ఞానము సర్వమును వ్యక్తపరుస్తుంది అంటూ చెప్తున్నారు. ఎందుకంటే మనకి సూర్యోదయం కాకమునుపు చీకట్లో ఉన్నప్పుడు మన చుట్టూ ఎన్నో వస్తువులు ఉన్నా ఏది కనిపించదు మనకి. అలాగే మనం అజ్ఞాన అంధకారంలో ఉన్నప్పుడు మనం ఏ విషయాల్ని కూడా సరిగా అవగాహన చేసుకోలేము. కానీ అజ్ఞాన అంధకారాన్ని నశింప చేసుకున్నప్పుడు, అంటే భక్తియుత సేవలో నిమగ్నమై ఆధ్యాత్మిక జ్ఞానాన్ని పొందినప్పుడు, అంటే అజ్ఞానాన్ని తొలగించుకున్నప్పుడు, ఎలాగైతే సూర్యుడు ఉదయించినప్పుడు పగటి సమయంలో సూర్యుడు ఈ మన చుట్టూ ఉన్నటువంటి అజ్ఞానాన్ని, అంటే సర్వము మనకి కనిపిస్తూ ఉంటాయి. మనకు అంతకుముందు చీకట్లో ఏది కనిపించకపోయినా సూర్యోదయం అయిన తర్వాత మనకి అన్నీ కూడా మనకి కనిపిస్తూ ఉంటాయి. అలాగే జ్ఞానాన్ని పొందినటువంటి వాడు ఈ విషయాలన్నీ కూడా సరిగా ఎరిగి ఉంటాడు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, తద్బుద్ధయస్తదాత్మానః తన్నిష్టా తత్పరాయణాః గచ్చంత్య పునరావృత్తిం జ్ఞాన నిర్ధూత కల్మషాః. ఒకరి బుద్ధి, మనసు, విశ్వాసము మరియు ఆశ్రయము అన్నీ పరమాత్మలో స్థిరంగా ఉన్నప్పుడు, అంటే భగవంతుని యొక్క భక్తియుత సేవలో అతడు పూర్తిగా నెలకొని ఉన్నప్పుడు, పూర్తి జ్ఞానం ద్వారా అనుమానాలన్నీ కూడా తొలగిపోయినప్పుడు నేరుగా ముక్తి మార్గంలో ముందుకు సాగుతాడు. అంటే ఈ భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వడం ద్వారా ఈ భౌతిక బంధన స్థితి నుండి బయటపడతాడు. అదే ముక్తి మార్గము అంటూ చెప్తూ ఉన్నారు.
ఇంకా చెప్తున్నారు, మరి అటువంటి ముక్త స్థితిలో ఉన్నటువంటి జీవుడు మానవుడు ఈ జీవులందరినీ కూడా సమదృష్టితో చూస్తారు అని చెప్తూ ఉంటారు. అందుకే ఇక్కడ చెప్తున్నారు, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండిత సమదర్శినః. ఈ ఇక్కడ ఆయన చెప్తున్నట్టు వినమ్రులైన యోగులు నిజమైన జ్ఞానబలంతో, ఎవరైతే వారి యొక్క జ్ఞానాన్ని పొందుతారో అటువంటి వినమ్రులైనటువంటి యోగులు వారి యొక్క నిజమైన జ్ఞానబలంతో ఆ విద్యా వినయాలు కలిగినటువంటి విద్యా వినయ సంపన్నుడైనటువంటి ఆ బ్రాహ్మణుడునైనా ఇక్కడ, అలాగే ఆ విద్య వినయాలతో కూడినటువంటి బ్రాహ్మణుడైనా గవి హస్తిని, గవి అంటే గోవును, హస్తిని అంటే ఏనుగును, సుని అంటే కుక్క, చైవ చ అంటే మరియు అన్నట్టు ఇక్కడ వస్తుంది. ఏవా నిశ్చయంగా, స్వపాకే చ అంటే ఇక్కడ స్వపాకే అంటే కొంతమంది చండాలుడు అని చెప్తుంటారు, అంటే కుక్క మాంసం తినేటువంటి చండాలుడైనటువంటి వాడు. వీరందరినీ కూడా సమదృష్టితోనే చూడగలుగుతారు అని చెప్తారు. ఎందుకంటే వారందరిలో కూడా ఆత్మను పరమాత్మని దర్శించుకోగలుగుతారు. అదే చెప్తున్నారు ఇక్కడ, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండితాః సమదర్శినః. వినమ్రులైన యోగులు నిజమైనటువంటి వారి యొక్క జ్ఞాన బలం ద్వారా విద్యా వినయాలు కలిగినటువంటి బ్రాహ్మణుడునైనా గోవునైనా ఏనుగును కుక్కను కుక్క మాంసం తినేటువంటి ఆ చండాలుడినైనా సమదృష్టితో చూస్తారు అని చెప్తారు. ఎందుకంటే ఈ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడికి వ్యక్తుల యొక్క జాతుల కులాల మధ్య ఎటువంటి భేదాన్ని చూయించరు అని చెప్తూ ఉంటుంటారు. అతడు అందరినీ కూడా సమదృష్టితో చూస్తాడు. పండిత సమదర్శినః. హీ సీస్ ది పరమాత్మ ప్రజెంట్ ఇన్ ఈచ్ అండ్ ఎవ్రీ బాడీ. ప్రతి వారిలోనూ మరి ఆయన ఆ పరమాత్ముని దర్శించుకోగలుగుతారు. ఇంకా చెప్తున్నారు, సమదృష్టి యందు సంపూర్ణ మనసుతో స్థితులైన వారు ఈ జన్మలోనే జనన మర చక్రాలను జయిస్తారు. అంటే ఇక మరలా ఈ భౌతిక బంధనాలలో చిక్కుకొనకుండా జనన మరణాలకు అతీతంగా ఉండే ఆ భగవంతుని యొక్క దివ్యధామాన్ని వారు చేరుకుంటారు అని చెప్తున్నారు. వారు భగవంతుని యొక్క దోషరహిత గుణములను కలిగి ఉంటారు కాబట్టి పరమసత్యమందే వారు స్థితులై ఉంటారు అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ చూస్తూ ఉన్నట్టుది. ఇంకా చెప్తున్నారు ఆయన, నా ప్రహృష్యేత్ ప్రియం ప్రాప్య నోద్విజేత్ ప్రాప్య చాప్రియం స్థిర బుద్ధిర్ అసమ్మోహో బ్రహ్మ విదు బ్రహ్మణి స్థితః. సో ఇక్కడ న ప్రహృషేత్ అంటే ఉప్పొంగడు, ప్రియం అంటే ప్రియమైనది, ప్రాప్య అంటే లభించినప్పుడు పొందినప్పుడు, నా ఉద్విజేత్ అంటే కలత చెందడు. ఎప్పుడు అంటే ప్రాప్య చ ప్రియం అంటే అప్రియమైనటువంటి దానిని పొందినప్పుడు అతడు కలత పొందడు. అంటే రమ్యమైన దానిని సాధించినందుకు సంతోషించని, అప్రియమైన దానిని పొందినందుకు దుఃఖించని స్వయం బుద్ధి కలవాడు, దిగ్భ్రాంతి లేనివాడు, మరియు భగవంతుని శాస్త్రాన్ని తెలిసిన వ్యక్తి ఇప్పటికే పరమాత్మ స్థితిలో ఉన్నవాడు. బ్రహ్మవిద్ బ్రహ్మణ స్థితి అంటూ చెప్తున్నారు. బ్రహ్మణి స్థితి అంటే దివ్యమైనటువంటి స్థితిలో, అంటే పరమాత్మ స్థితిలో అతడు అంటే ఆ బ్రహ్మంలో నెలకొని ఉన్నవాడుగా చెప్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారు, బాహ్య స్పర్శేష్వసక్తాత్మ విందత్యాత్మన
విందిత్యాత్మని యత్ సుఖం స బ్రహ్మయోగయుక్తాత్మా సుఖమక్షయమశ్నుతే. ఇక్కడ ఆయన ఇంకా చెప్తున్నారు, బాహ్య స్పర్శేష్వసక్తాత్మా విందత్యాత్మని యత్ సుఖం. ఇక్కడ ఆ బాహ్యమైన ఇంద్రియ సుఖముల పైన మమకార ఆసక్తులు లేనటువంటి వాడు యత్ సుఖం. ఇక్కడ విందిత్యాత్మని యత్ సుఖం, ఆ బాహ్య ఇంద్రియ సుఖాలపైన మమకార ఆసక్తులు లేనివాడు ఆత్మయందే దివ్య ఆనందాన్ని అనుభవిస్తూ ఉంటాడు. యోగం ద్వారా భగవంతునితో ఐక్యమై అంతులేని ఆనందాన్ని అతడు అనుభవిస్తూ ఉంటాడు. అంతేకాని ఈ భౌతికమైనటువంటి తాత్కాలికమైనటువంటి సుఖాలకు అతడు లొంగిపోడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో అంటే దివ్యమైనటువంటి ఆ ఆధ్యాత్మిక విషయాలలో నెలకొన్నటువంటి వాడు ఈ బాహ్యమైనటువంటి ఇంద్రియభోగ సుఖాలకు, అంటే నాలుక రుచులు కానీ, చెవుల యొక్క ఇది కానీ, కళ్ళకు కనిపించినటువంటి చర్మ స్పర్శకు సంబంధించినటువంటి ఈ బాహ్య ఇంద్రియ సుఖాలన్నీ తాత్కాలికమైనవి, అశాశ్వతమైనవిగా భావిస్తూ ఉంటాం. ఎందుకంటే మనకు తెలుస్తూ ఉంటుంది ఇవన్నీ కూడా కొంతకాలం మాత్రమే. ఈ తాగుతూ కానీ ఇవన్నీ ఉన్నాం అనుకో, కొంత మంచిగా అనిపిస్తూ ఉంటుంది మొదట్లో, ఆ తర్వాత కాలంలో కానీ తెలుస్తూ ఉంటుంది దాని యొక్క ప్రభావం. స్మోక్ చేస్తూ ఉన్నా లేదా ఇవి ఇంకా చెప్తూ ఉన్నటువంటి ఏహి సంస్పర్శజా భోగ దుఃఖయోనయేవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. వివేకవంతుడు భౌతిక ఇంద్రియాలతో సంపర్కం వల్ల కలిగే దుఃఖ హేతువులలో పాలు పంచుకోడు. ఓ కుంతీ కుమారుడా, అటువంటి సుఖాలకు ఆది మరియు అంతం ఉంది కాబట్టి జ్ఞాని వాటి పట్ల ఆసక్తుడు కాడు అంటూ చెప్తున్నటువంటిది. అంటే వివేకవంతుడైనటువంటి వాడు ఈ తాత్కాలికమైనటువంటి సుఖాలకు అతడు ఆ దుఃఖ హేతువులైనటువంటి మనం ఈ భౌతిక జగత్తులో ఏది కూడా పరిపూర్ణమైనటువంటి ఆనందాన్ని ఇచ్చేటువంటిది కాదు. కొంతకాలం కొంత సమయం వరకు మాత్రమే ఆనందాన్ని ఇవ్వగలిగేటువంటిది కదా. మరి ఆ విషయాన్ని తెలుసుకున్నటువంటి వాడు ఈ ఇంద్రియ భోగ వాంఛలకు, ఈ దుఃఖ హేతువులైనటువంటి వాటితో అతడు ఆ సుఖాలకు దూరంగా ఉంటాడు, ఆసక్తుడు కాడు అని చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ ఇంద్రియ వస్తువులు మనకి దుఃఖ హేతువులు అని చెప్తూ ఉంటుంటారు. అందులో మనకి ఇంద్రియ వస్తువుల్లో కళ్ళు, ఇక్కడ మనం ఉదాహరణ తీసుకుంటే కొన్ని కీటకాలు, మునిగురు పురుగులు అంటాం మనం. ఇవి వెలుతురు కనిపించగానే మిడతలు వెలుతురు కనిపిస్తే అక్కడికి ఆకర్షితమై వెళ్తూ ఉంటాయి కళ్ళకి కనపడగానే. కానీ అది మంట అయితే పోయి ఆ మంటలో పోయి పడిపోయి ఇదవుతూ ఉంటుంది. కాబట్టి కళ్ళు దుఃఖహేతువులే. అలాగే చర్మం, సరే ఇక్కడ చెవులు వినేటువంటివి. ఈ జింక కొన్ని రకాలైనటువంటి శబ్దాలకు ఆకర్షితమవుతూ ఉంటుంది. ఇవి దాన్ని బేస్ చేసుకొని ఆ వేటగాళ్ళు వల పెట్టి దానికి అవతల దానికి అట్రాక్ట్ అయ్యేటువంటి శబ్దాలు చేస్తుంటారు. ఆ శబ్దాలకు అట్రాక్ట్ అయ్యి వెళ్ళి అది వలలో పడిపోతూ ఉంటుంది. ఇక నాలుకకు ఉదాహరణ చేపలను తీసుకుంటారు. ఇవి ఏం చేస్తాయి, నీటిలో ఎంతో ఆహారం ఉంటుంది దానికి, కానీ ఏదైనా మనం పడేస్తే బుడుగ్గునొచ్చి మింగడానికి ప్రయత్నం చేస్తుంది. దాన్ని బేస్ చేసుకొని ఆ గాలం వేసేటువంటి వాడు, చేపలు పట్టేవాడు గాలానికి కొంచెం ఆహార పదార్థం వేసి నీటిలో పడేస్తాడు. అది వచ్చి ఆహారం అనుకొని తింటుంది, నాలుక రుచి. సో వచ్చి దానికి చిక్కుకుంటుంది, పైకి తీసేస్తారు. అలాగే ఈ ముక్కు వాసన, కొన్ని రకాలైనటువంటి ఆ వాసనలకు మనం అట్రాక్ట్ అవుతూ ఉంటుంటాం. సో కొన్ని పురుగులు ఆ ఇక్కడ పుష్పాల నుండి వచ్చేటువంటి దానికి అట్రాక్ట్ అయ్యి వచ్చి మరి ఆ వచ్చి చూసి వెళ్ళిపోవచ్చు కదా, వెళ్ళిపోదు. సంధ్యా సమయం కాగానే అక్కడే ఉంటాయి, ఇక అందులోనే బొరులుతూ ఉంటుంటాయి. అవి ముడుచుకోగానే అందులో పడి మరణిస్తూ ఉంటుంటాయి. ఇక చర్మస్పర్శకి ఏనుగుని బెస్ట్ ఉదాహరణ చెప్తుంటారు. ఈ మదించినటువంటి ఏనుగులు కూడా
ఆ ఆడ ఏనుగు యొక్క చర్మ స్పర్శ కోసం ఇది అవుతూ ఉంటుంటాయి. మరి ఇటువంటి మదించినటువంటి ఆ ఏనుగులను హ్మ్. బంధించడానికి అంటే వాటిని చేయడానికి ఆడ ఏనుగుకు ట్రైనింగ్ ఇచ్చేసి అడవిలోకి పంపుతూ ఉంటారు. మదించినటువంటి ఏనుగులను పట్టుకోవడం. సో, అది దీని యొక్క ఇది కోసం అది వస్తూ ఉంటుంటుంది దాని వెనక పడి. దీనికి ట్రైనింగ్ ఇస్తారు. ఆ అడవిలో గుంటలు తవ్వి దానిపైన కొంత ఆకులేస్తారు. అదొచ్చేసి దాంట్లో పడిపోతుంది. సో, ఆ విధంగా ఈ ఇంద్రియాలు దుఃఖహేతువులు అని చెప్తూ ఉంటారు. ఈ ఇంద్రియ వస్తువులు ఏవైతే ఉన్నాయో కళ్ళైనా, చెవులైనా, నాలుక, ముక్కు, చర్మం. సో, ఇంకా చెప్తూ ఉన్నారు. సంశయాలను తొలగించుకొని మనోనిగ్రహంతో సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తి కలిగినటువంటి ఋషులు పాపాలన్నింటినీ పోగొట్టుకొని బ్రహ్మ సాక్షాత్కారము పొందుతారు. అంటే ఆ భగవంతుణ్ణి పొందగలుగుతారు అంటూ చెప్తూ ఉన్నటువంటి విషయం. హ్మ్. సో, ఇంకా చెప్తున్నారు. కామ, క్రోధ వియుక్తానాం యతీనాం యతచేతసాం అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. ఎవరైతే కామక్రోధముల నుండి విడివడిన వారు, మనకేంటంటే కామ, క్రోధ, లోభాలు అనేవి నరకానికి రాజమార్గాలుగా చెప్తూ ఉంటుంటారు. మరి అటువంటి వాటిలో కామక్రోధాలను వదిలివేసి ఆత్మదర్శనులు ఆత్మను తెలుసుకోగలిగి ఆత్మ సంయమమును కలిగినటువంటి వారు సంపూర్ణత్వము కొరకు నిరంతరము యత్నించేటువంటి వారు మహాత్ములు. అటువంటి మహాత్ములు నిశ్చయంగా అతి స్వల్ప కాలంలోనే బ్రహ్మ నిర్వాణమును పొందుతూ ఉంటారు. అంటే ఆ బ్రహ్మత్వాన్ని పొందుతూ ఉంటారు అని చెప్తున్నారు. సో, ఇంకా చెప్తున్నారు. బాహ్యేంద్రియార్థాలన్నింటినీ త్యజించి, దృష్టిని కనుబొమ్మల నడుమ కేంద్రీకరించి, ప్రాణ అపాన వాయువులను నాసికారంధ్రముల యందే హ్మ్, సమమూలంగా నిలిపి, తద్వారా మనసును, బుద్ధిని, ఇంద్రియములను నియంత్రించుచు, మోక్షమును వాంఛించునటువంటి ముని కోరిక, భయము, క్రోధము నుండి విముక్తుడు అగును. మరి అలా సదా అట్టి స్థితిలో నిలిచి ఉన్నవాడు నిశ్చయంగా ముక్తిని పొందుతారు అర్జున అంటూ చెప్తున్నారు. ఇక మరి ఎవరు ఆనందాన్ని పొందగలరు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. సో, ఇక్కడ ఇంకా ఆ భగవానుడు చెప్తూ ఉన్నటువంటిది భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం. భోక్తారం యజ్ఞ తపసాం అంటే ఆ సమస్త యజ్ఞములకు, తపస్సులకు భోక్తారం ఆయనే భోక్త అని. సర్వలోక మహేశ్వరం ఈ లోకాలన్నింటిలోని దేవతలకు ఆయనే అధిపతి అని. సుహృదం సర్వభూతానాం ఈ సర్వ ప్రాణుల యొక్క శ్రేయోభిలాషి ఆ భగవంతుడే అని. జ్ఞాత్వాం మాం శాంతి మృచ్చతి అటువంటి ఆ భక్తుడు శాంతిని పొందుతాడు అర్జున అని చెప్తున్నారు. అంటే ఆ భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, నన్ను సమస్త యజ్ఞాలకు, తపస్సులకు భోక్తను అని తెలుసుకొని, సమస్త లేకముల దేవతలకు అధిపతిని అని నన్ను తెలుసుకొని, అన్ని ప్రాణులకు శ్రేయోభిలాషిని అని కూడా తెలుసుకున్న పిదప నా భక్తుడు పరమశాంతిని పొందుతాడు అంటూ ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశం. సర్వలోక మహేశ్వరం నిజమైనటువంటి నియంత్రికుడు, ఈ అన్నింటినీ నియంత్రించేటువంటి వాడు ఆ కృష్ణ భగవానుడు. సో, ఈ జగత్ ఉనికిలోనికి రావడానికి మహతత్వము మహావిష్ణువు రూపంలోను, ఆ తర్వాత ఆయన నుండి అనేక కోటానుకోట్లుగా ఈ బ్రహ్మాండాలు వస్తూ ఉంటాయి. ప్రతి బ్రహ్మాండంలోనికి ఆ గర్భోదక సాయి విష్ణువు ఉంటారు. ఆ తర్వాత ప్రతి ప్రదేశంలోనికి పరమాణువులోనికి కూడా క్షీరోదక సాయి విష్ణువు పరమాత్మ రూపంలో అన్నింటిలోనూ
సూక్ష్మాతి సూక్ష్మంగా విస్తరించి ఉంటాడు అని చెప్పుకుంటుంటారు. సో శాంతి ఫార్ములా ఇక్కడ చెప్తున్నారు. కృష్ణ ఈస్ ద సుప్రీం ఎంజాయర్. ఆయనే పరమభోక్తగా ఆయన తెలుసుకున్నటువంటి వాడు. కృష్ణ ఈస్ ద సుప్రీం కంట్రోలర్. అన్నింటినీ నియంత్రించేటువంటి వాడు కృష్ణుడు అని తెలుసుకొని, కృష్ణ ఈజ్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్. కృష్ణుడే మనకి నిజమైన శ్రేయోభిలాషి అని ఎవరైతే తెలుసుకుంటారో వారు శాంతిని పొందుతూ ఉంటారు అని చెప్తున్నారు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.